Hello, hi. This is Mahas Learning Corner. I would like to guide the viewers to show better performance in NMMS Biology exam. If you haven't yet subscribed this channel, please subscribe now. Please tap the bell icon to get notifications of my next videos. Thank you. Today let us discuss about NMMS Biology previous question paper 2016. First question, History of Science written by options Robert Hooke, F. Kazuri, Karl Popper, Einstein. Correct answer is option 2, F. Kazuri. సైన్స్ చరిత్ర అనే బుక్ని ఎఫ్ కజోరీ రాశారు. లెట్స్ మూవ్ ఆన్ టు ది నెక్స్ట్ క్వశ్చన్. 115th one. Amoeba keeps on changing its shape, varying, protruding out of its body. These are called dash. Options tentacles, cilia, pneumatophore, pseudopodia. అమీబా బాడీ నుంచి ప్రొట్రూడింగ్ అవుట్ ఆఫ్ ఇట్స్ బాడీ నుంచి బయటికి వచ్చినట్లుగా ఉంటాయి. అందువల్ల అమీబా కీప్స్ ఆన్ చేంజింగ్ ఇట్స్ షేప్, దాని షేప్ మారుస్తూ ఉంటుంది. దాని బాడీ నుంచి బయటకు వచ్చేవి ఏమిటి? కరెక్ట్ ఆన్సర్ ఈస్ ఆప్షన్ 4, సూడోపోడియా. సూడోపోడియాలే దాని బాడీ నుంచి బయటకు వస్తాయి. లెట్స్ మూవ్ ఆన్ టు ది నెక్స్ట్ క్వశ్చన్. 116th one. Match the item in column 1 with column 2. Column 1 microorganisms, column 2 diseases. First one, A, virus. Virus causes AIDS. Bacteria causes typhoid. Fungi cause some skin diseases. Protozoans cause malaria. Plasmodium అనే ప్రోటోజోవన్ మలేరియాని కలుగు చేస్తుంది. కరెక్ట్ ఆన్సర్ ఈజ్ A, 3, B, 4, C, 1, D, 2. Option 1 is the correct answer. Let's move on to the next question. 117th. Pasteurization led to the invention of dash. Options transpiration, inoculation, vaccination, sterilization. Correct answer is option 4, sterilization is the correct answer. Let's move on to the next question. Method employed by childless couple to have baby. childless coupleకి, పిల్లలు లేని వారికి ఈ మెథడ్ ద్వారా వాళ్ళు బేబీని పొందుతారు. ఆప్షన్స్ ఇన్ వివో ఫెర్టిలైజేషన్, ఇన్ విట్రో ఫెర్టిలైజేషన్, ఓవిపారస్ మెథడ్, వివిపారస్ మెథడ్. కరెక్ట్ ఆన్సర్ ఈజ్ ఆప్షన్ 2, ఇన్ విట్రో ఫెర్టిలైజేషన్. ఇన్ విట్రో ఫెర్టిలైజేషన్, ఐవీఎఫ్ ద్వారా బేబీని పొందుతారు చైల్డ్లెస్ కపుల్. లెట్స్ మూవ్ ఆన్ టు ది నెక్స్ట్ క్వశ్చన్. 119th one. ఐడెంటిఫై ది సెకండరీ సెక్షువల్ క్యారెక్టర్స్ నాట్ ఫౌండ్ ఇన్ గర్ల్స్ ఫ్రమ్ ది ఫాలోయింగ్. గర్ల్స్లో లేని సెకండరీ సెక్షువల్ క్యారెక్టర్ ఏమిటి? ఆప్షన్స్ ovary enlarges, development of breast, facial hair, releasing mature ovum. Correct answer is option 3, facial hair. facial hair బాయ్స్లో ఉంటుంది, గర్ల్స్లో ఉండదు కాబట్టి దిస్ ఈజ్ ద కరెక్ట్ ఆప్షన్. లెట్స్ మూవ్ ఆన్ టు ది నెక్స్ట్ క్వశ్చన్. 120th one. Nowadays we find animals intruding into our living places because of A, ల్యాక్ ఆఫ్ డ్వెల్లింగ్ ప్లేస్, నివసించడానికి ప్లేస్ లేనందువల్ల వస్తున్నాయా? బి, ల్యాక్ ఆఫ్ సఫిషియంట్ ఫుడ్, సరిపడినంత ఫుడ్ లేనందువల్ల వస్తున్నాయా? సి, ల్యాక్ ఆఫ్ ఇంట్రెస్ట్ టు లివ్ ఇన్ వైల్డ్, అడవిలో నివసించడానికి ఇంట్రెస్ట్ లేనందువల్ల వస్తున్నాయా? ల్యాక్ ఆఫ్ ప్రెడేటర్స్ లేనందువల్ల వస్తున్నాయా? కరెక్ట్ ఆన్సర్ ఈస్ నివసించడానికి ప్లేస్ లేనందువల్ల వస్తున్నాయి, సఫిషియంట్ ఫుడ్ లేనందువల్ల వస్తున్నాయి, ప్రెడేటర్స్ లేనందువల్ల వస్తున్నాయి. ఏబిడి ఈజ్ ద కరెక్ట్ ఆన్సర్. ఆప్షన్ 1 ఈజ్ ద కరెక్ట్ ఆన్సర్. రీజన్ సి,
ఉండకూడదు, ఎందుకంటే వైల్డ్లో ఉండడానికి ఇంట్రెస్ట్ లేనందువల్ల వస్తున్నాయని ఇచ్చారు. అవి అడవిలో ఉండడానికి ఇంట్రెస్ట్ చూపుతాయి కానీ ఇంట్రెస్ట్ లేనందువల్ల వస్తాయి అన్నది రాంగ్ రీజన్. సో సి లేనిది ఫస్ట్ ఆప్షన్ ఒకటే. దిస్ ఈజ్ ద కరెక్ట్ ఆన్సర్. లెట్స్ మూవ్ ఆన్ టు ది నెక్స్ట్ క్వశ్చన్. 121. Choose the correct statement as per Priestley's demonstration. First option, plants were making the air impure, animals were making it pure. ప్లాంట్స్ ఇంప్యూర్గా మారుస్తున్నాయి అన్నది రాంగ్ స్టేట్మెంట్. నెక్స్ట్ వన్, యానిమల్స్ వర్ మేకింగ్ ద ఎయిర్ ఇంప్యూర్, ప్లాంట్స్ వర్ మేకింగ్ ఇట్ ప్యూర్. యానిమల్స్ ఇంప్యూర్గా మారిస్తే ప్లాంట్స్ ఆ ఎయిర్ని ప్యూర్గా మారుస్తున్నాయి. దిస్ ఈజ్ ద కరెక్ట్ స్టేట్మెంట్. సో కరెక్ట్ ఆన్సర్ ఈజ్ ఆప్షన్ 2. లెట్స్ మూవ్ ఆన్ టు ది నెక్స్ట్ క్వశ్చన్. 122. చూస్ ద ఇన్కరెక్ట్ పెయిర్. ఫిష్లో రెస్పిరేటరీ ఆర్గాన్స్ గిల్, కరెక్ట్ పెయిర్. ట్యాడ్పోల్ గిల్, కరెక్ట్ పెయిర్. కాక్రోచ్లో ట్రెకియల్ ట్యూబ్స్, కరెక్ట్ పెయిర్. ఎర్త్వామ్ గిల్, ఇన్కరెక్ట్ పెయిర్. ఎర్త్వామ్లో గిల్ అనేది రెస్పిరేటరీ ఆర్గాన్ కాదు, స్కిన్ రెస్పిరేటరీ ఆర్గాన్. సో దిస్ ఈజ్ ద ఇన్కరెక్ట్ పెయిర్. దిస్ ఈజ్ ద ఆన్సర్. లెట్స్ మూవ్ ఆన్ టు ది నెక్స్ట్ క్వశ్చన్. 123. విచ్ వన్ ఆఫ్ ది ఫాలోయింగ్ ఈజ్ యాన్ యూనిసెక్షువల్ ఫ్లవర్? ఆప్షన్స్ దతూరా, కుకుంబర్, హైబిస్కస్, ఐపోమియా. యూనిసెక్షువల్ ఫ్లవర్ మీన్స్ ఫ్లవర్ కంటైన్స్ ఓన్లీ either male parts or female parts. ఏదో ఒక సెక్షువల్ పార్ట్స్ ఉంటే అది యూనిసెక్షువల్ ఫ్లవర్. దతూరా బైసెక్షువల్ ఫ్లవర్, హైబిస్కస్ బైసెక్షువల్ ఫ్లవర్, ఐపోమియా ఆల్సో బైసెక్షువల్ ఫ్లవర్. రిమైనింగ్ వన్ కుకుంబర్ యూనిసెక్షువల్ ఫ్లవర్. కరెక్ట్ ఆన్సర్ ఈజ్ ఆప్షన్ 2, కుకుంబర్. లెట్స్ మూవ్ ఆన్ టు ది నెక్స్ట్ క్వశ్చన్. 124. టు కన్జర్వ్ సాయిల్ విచ్ మెథడ్ డూ యూ చూస్? ఫస్ట్ ఆప్షన్, లీవ్ ద ల్యాండ్స్ వేకెంట్. ల్యాండ్స్ని వేకెంట్గా వదిలేయాలా. సెకండ్ ఆప్షన్, అవాయిడ్ క్రాప్ రొటేషన్. క్రాప్ రొటేషన్ని అవాయిడ్ చేయాలా. థర్డ్ ఆప్షన్, యూజ్ మోర్ కెమికల్ ఫెర్టిలైజర్స్. కెమికల్ ఫెర్టిలైజర్స్ ఎక్కువగా వాడాలా. ఫోర్త్ ఆప్షన్, యూజ్ వేకెంట్ ల్యాండ్స్ టు గ్రో గ్రాస్. వేకెంట్ ల్యాండ్స్లో గడ్డిని పెంచాలా. కరెక్ట్ ఆన్సర్ ఈజ్ ఆప్షన్ 4, use vacant lands to grow grass. Let's move on to the last question. 125. To avoid constipation, which type of food do you prefer? కాన్స్టిపేషన్ రాకుండా ఉండాలంటే ఏ ఫుడ్ని మనం ప్రిఫర్ చేయాలి? ఫస్ట్ వన్ జంక్ ఫుడ్, సెకండ్ వన్ కేక్స్, థర్డ్ వన్ రఫేజెస్, ఫోర్త్ వన్ ఆయిల్ ఫుడ్. కరెక్ట్ ఆన్సర్ ఈజ్ ఆప్షన్ 3, రఫేజెస్. నీకు కాన్స్టిపేషన్ రాకుండా ఉండాలంటే నువ్వు ఏ ఫుడ్ని ప్రిఫర్ చేయాలంటే రఫేజెస్ ఈజ్ ద కరెక్ట్ ఆన్సర్.